นี่ เอาลง ปกติโพนนี่ค่ะสิเป็นแบบนี้ อันทุกดอก มันจะอีหยังกินเพิ่น มดแมงนะ ว่าหวานเนาะ เห็ดปวกชนิดนี้ หวาน กรอบอร่อยหวานเด้อจ้ะพี่น้อง สวยเหมือนกันนะ คือนั่นเองครับ สวยงามเนาะ บ่าวต้อมเนาะ สะออนเด้อจ้ะพี่น้องจ้ะ 2 กิโล ถ้าพี่น้องเพิ่นมาสัมผัสเองแฮงสิดีใจเนาะ บ่าวต้อมเนาะ ไปจ้ะพี่น้องจ้ะ ไลค์ กดแชร์ กดซับสไครบ์ให้บ่าวต้อมออโต้แชนแนลเด้อจ้ะพี่น้อง แล้วอย่าลืมกดกระดิ่งกุ้งกิ้งกุ้งกิ้งเหือนำเด้อจ้า บ่าวต้อม สวัสดีครับ สวัสดีวันอาทิตย์ที่ 25 พี่น้อง เดือนกันยายน 2565 พี่น้อง เรามาเลาะหาเห็ด ขอโทษขออภัยพี่น้อง เจอเห็ดปวกหัวดำพี่น้อง แต่ออกบ่หลาย สวัสดีจ้าพ่อแม่พี่น้องสุผู้สุคนจ้า ทั้ง FC ใหม่และ FC เก่านะจ๊ะเนาะ ก็คือสิบ่หลายเด้อจ้ะ เบิ่งเห็ดนี่ เพราะว่าเพิ่นออกบ่ตรงเวลาเนาะ บ่าวต้อมเนาะ ออกยังบ่ตรงเป้า บ่ตรงเวลา เห็นเมื่อวานนี่น้องเพิ่นลงเฟซเด้อจ้ะพี่น้อง ก็เลยพากันมายามเบิ่งจ้ะ เป็นไดบ่าวต้อม ออกห่างๆ อีหลีบ่าวต้อมเอ้ย นี่จ้ะ บ่าวต้อมเพิ่นลื้อ หักแล้วเนาะบ่าวต้อมเนาะ ป๊าด สำหรับหนูบ่ได้เห็นเด้อจ้ะพี่น้องจ้ะ ขายายแม่บวบเลย จ้ะ พอลื้อออกเด้อจ้ะพี่น้อง ก็บ่หลายปานใดเด้อจ้ะ ได้จักแกงนี่แหละเนาะบ่าวต้อมเนาะ จ้า จ้า นี่จ้ะ นี่จ้ะ ทางนี้ก็ยังเด้อจ้ะพี่น้อง แต่ก็ออกบ่หลายปานใดจ้ะ ออกได้จักแกงเลยเด้อจ้ะพี่น้อง ดินเหนียว ดินเหนียวขนาดเลยเนาะสรุป จ้า โอ้ บ่าวต้อมเพิ่นลื้อหักเลยจ้ะพี่น้อง หักตอนลื้อ ออกก็ออกบ่หลายปานใดเด้อจ้ะพี่น้อง อย่าฟ้าวสั่งกันเด้อจ้ะเนาะบ่าวต้อมเนาะ จ้า ให้ออกหลายๆ ก็เด้อจ้ะ ได้กินกันทุกคนจ้ะพี่น้องจ้ะ โอ้ย หักหัก มดกินหรืออะไรกินเพิ่นนี่ ทั้งมดทั้งอีหยังล่ะ ของหวาน นี่ดูดิ เพิ่นมักเนาะ ไป เอาดอก ดูนี่สรุปเห็นไหม นั่นหมดเลยเนี่ย ล้มหัก นี่บอกได้ละ บ่เอาก็ได้ดอกนั่นน่ะ ขามันเอาได้จังใด สวยเนาะ ตอนถ่ายพี่น้องเบิ่งบ่ได้เห็นเนี่ยบ่าวต้อม ดอกตะปุตะปิเลย ดินเหนียว เป็นดินโพนเนาะ จ้ะ สุดยอดของดินเหนียว เสียบไม่ได้กินแหละสลงไอ้แบบนี้ นี่ จนบ่เห็น พุ้นน่ะ ขาก็ได้ อยากเป็นมด อยากเป็นปลวกกิน มดกินซะส่วนมากนะสลง แม่น ทำเห็ดปลวกหวานเนาะ มีเลย ปึ้ง มดกินน่ะเนี่ยนะ สลงบอกทำไมไม่สวย ไม่รู้มดกินหรืออะไรกินไม่รู้พี่น้องเอ้ย มดเลยกินอะไรแค่เนี้ยนะ โอ้ มดกินหรือปวกกินมันน่ะ สวย รากปาล์มด้วย ฮะ สรุป ติดรากปาล์ม นี่หยังนะ ขา หัวบ่เห็น หัวไม่เห็น แสดงว่าอันมดกินหรือปวกกินแล้วพุ้นน่ะ โอ้ย แต่แม่นบ่งามโพดเนี่ย ไม่ค่อยสวยเท่าไหร่เนาะ จ้า แต่ก็พอได้ถ่ายให้พี่ให้น้องรับชมเนาะ สรุปเนาะ จ้า เห็ดปองใหญ่ หักซ้ ำ ดินมันแข็ง มันเหนียว สวยๆ จ้ะ ก็ทำความสะอาดที่บ้านเหมือนเดิมเนาะ จ้า ลาปากลูกสาวขนาดเลย โอ้ เสียดาย เบาๆ เลย นะ มดจะกินขาเพิ่นเนาะ มาต้อง มดจะกินขา เห็นบ่ เอ้ย บัดใหญ่ก็ใหญ่เด้อจ้ะพี่น้อง สวยๆ จ้ะ แต่เดือนหน้านี่สิออกหลายกว่าเนาะ บ่าวต้อมเนาะ รอติดตามกันยาวๆ เนาะ สรุปเนาะ จ้า สามดอก สามดอก ฝนก็ตกเด้อพี่น้อง ปล่อยๆ ลงมา ปล่อยลงมาเยอะ เบิ่ง ตอนถ่ายพี่น้องเพิ่นบ่ได้เห็นนี่ บ่าวต้อม เพราะว่าสาวลุงบ่เห็น ดอกน้อย ดอกยังบ่โผล่เนาะ บ่าวต้อมเนาะ เบิ่งขาดิ สวยๆ จ้ะ ทางนี้ตกบ่ค่อยแฮงเนาะ บ่าวต้อม ส่วนมากอยากไปปล่อยจ้ะพี่น้องจ้ะ จักเป็นจั่งใดเนาะ บ่าวต้อม พายุเข้าด้วย ถ้าตกแฮงกว่านี้น่าเห็ดน่าสิหลายอยู่ สาวลุงว่านะ จ้ะ อยากหนาวๆ ร้อนๆ เนาะ จ้ะ เบิ่งจ้ะพี่น้อง ยังบ่หมดเด้อจ้ะ ยังบ่หมดเด้อจ้ะ ว่าแต่น้อยก็ โอ้ ตื่มหนึ่งนี่เนาะ บ่าวต้อมเนาะ ดอกสวยเพิ่นก็ได้ ที่บ่าวต้อมใช้เสียมเพราะอะไรรู้เปล่า เอ้า คาราก ปาล์ม หลุดจะเท้า โอ้โห หัก คารากปาล์ม โอ้ อะไรกินหมดแล้ว บ่ ฝั่งนู้นอยากสวยหน่อยเนาะ สาวลุงเนาะ จ้า อยู่ช่วงท้ายๆ คลิปเนาะ สาวลุง จ้ะ เอ้ย กลางๆ คลิป ไป ดอก งามขนาดไหน ได้อย่างนี้ที่สวยๆ นี่ เอาสาวลุง จ้า งามๆ แบบนี้ เอ้า คือหักแบบนี้ ขากรอบเลย เขี่ยเอาจักหน่อยนี่ขี้ดินนะ คือเก่าเลยลูก ทำความสะอาดในบ้าน เอาไป ย่านแต่บ่ได้งัดผัวก็ได้ เบิ่งขาดิ สวยเนาะ จ้า อ่ะ คือหักเลยตัวหัน ยามออกหลายแฮงหลายกว่านี้เด้อจ้ะพี่น้อง หลายกว่านี้พลนี่ ไม่ใช่ว่ามีแค่นี้ เทียนสาวลุงเอากำลังน้อยแน่ เอากำลังเชี่ยวแน่เนาะ บ่าวต้อมเนาะ จ้า หลังจากเฮาฉีดยาวัคซีนปีที่แล้วเนาะ จ้า แต่ตามจริงยังบ่ได้ออกไอ้ ยังไม่ครบกำหนดออก ยังบ่ครบกำหนดออก แต่ออกก่อนเด้อจ้ะพี่น้อง สวยๆ จ้ะ เอาทางไหนก่อนเท้า นี่ เดี๋ยวๆ บางทีก็ลืมเขาถ่ายเด้จ้ะพี่น้อง อันนี้เพิ่นฮ้องเห็ดปวกหัวดำใหญ่เด้อจ้ะ ที่ผ่านมาเห็ดปวกหัวดำน้อยเนาะ บ่าวต้อมเนาะ จ้า สวยๆ เลย เอาทางไหน เอาทางนี้ลงมาเนี่ย ฮะ ได้เก็บคือพี่น้องทางภาคอีสานนะเนาะ บ่าวต้อม จ้า ทางสาวเจ้ยก็เก็บเห็ดปวก วันที่รอคอยพี่น้อง ใกล้จะมาถึงอีกแล้ว แต่ว่าเดือนหน้านี่แน่นอน ของแท้แน่นอน ออกหลายกว่าเดิม ถ้ามีเวลาเนาะ จ้า งามๆ ไหม ยังบ่สวยปานใดเนาะ จ้า ไปทางใดก่อน มาพี่ก่อนนะ หลังคา สุดยอดไหม เนี่ย สวยเนาะ ปกติสิเป็นแต่แบบนี้เด้อจ้ะพี่น้อง ยังจักอีหยังกินเพิ่นเนาะ บ่าวต้อมเนาะ จ้า ปกติโพนนี่หันสิเป็นแบบนี้อันทุกดอก มันจักอีหยังกินเพิ่นพุ้นน่ะ มดแมงอะ อย่างว่าหวานเนาะ เห็ดปวกชนิดนี้ หวาน กรอบอร่อยหวานเด้อจ้ะพี่น้อง สวยงามมาก ดึงไม่เหมือนเห็ดโคนนะพี่น้อง เห็ดชนิดนี้ ขากรอบมากเลย เบิ่งจ้ะ พอเลื่อยแล้วก็หักเนาะ บ่าวต้อม หัก โอ้ นี่น้อยก็เอาอยู่บ่ เบิ่งหัวหักกองกันหมดเลย เก็บ เก็บก่อน เก็บก่อน แฮงหน่อยบ่หลายเนาะ ก็แฮงหน่อยถึงบ่หลาย แฮงหลายถึงบ่น้อย เดี๋ยวเอาได้ ได้เป็นหม้อใหญ่พุ้นเด้ บ่าวต้อม อิ่มทั้งลูกทั้งแม่อยู่เด้ เห็นไหมนี่ หลุดอีกแล้ว เจ้าของว่าแกงหน่อยบ่หลายเนาะ ก็แกง ถ้ามันหลายก็คงบ่น้อย งาน อันงัดใหม่เนาะ มือขาบวมใหญ่เด้อจ้ะพี่น้อง สวยไหม งามๆ เนาะสรุป จ้า นี่จ้ะ สวยๆ เด้อจ้ะพี่น้อง ปานนะว่าบ่หลาย บ่าวต้อม พุ้นนะ เป็นโล โลกว่านี่เลยจ้ะพี่น้อง เนาะบ่าวต้อมเนาะ จ้า ยังบ่ทันหมดเด้อจ้ะพี่น้องจ้า หนทางพุ้นนำเด้อจ้ะ อ้าว ทางหน่อยบ่หลาย ทางหลายบ่น้อย ฟังดีๆ พี่น้อง สาวลุงชอบพูดกลับไปกลับมานะ ตำหน้าตำหลังอยู่ด้วยพี่น้อง โอ้ย ยุงก็กัด บังเนาะ ตกบ่แฮง ตกบ่หนักทางพุ้นเนาะ บ่าวต้อม ทางภาคอีสานพุ้นเนาะ เบิ่ง โอ้ ภาคอีสานน้ำท่วม แต่อีตนเพิ่นอยู่เด้เนาะ น้ำท่วมมันก็ได้ ทางร้อยเอ็ด สวยๆ จ้ะ งามเนาะ งามเลย ไป โอ้ย กรอบ หัว โอ้ เอาคือเก่าเนาะสาวลุง จ้า แบบใดก็เอาคือเก่า หวานคือเก่าเด้อจ้าพี่น้อง ขานสาวลุงเอ้ย แมวสาวลุงมักมักเลยจ้าพี่น้อง เห็ดนี่ ต้มแล้วก็ ลองเฉาก๊วย โอ้ ทางเจ้าคนบ่ต้ม เดี๋ยวนะ อันนี้แหละสวย เอ้า โอ้ย เว้าแต่น้อย บ่ได้น้อยเด้อจ้าพี่น้อง ว่าแต่น้อย อันว่าแต่ออกน้อย โอ้ย ย่างติ๊กๆ สาวลุงว่า 2 โลนะบ่ต้ม น่าได้ โอ้ ทางผู้ก็ยังอยู่เว้ย เอ้า หลุดอีกแล้วหัวก็ได้ เอาเข้าไปก่อน เข้าไปในตะกร้าก่อนเลย ได้ไปทุกหัว โอ้ย บัง หลุดอีกแล้ว มือนี่ก็ได้ โอ้ บังตะกร้อง ขอโทษ เออ สวยแบบนั้น นั่นคือ งัดอีกเท่า นั่นน่ะ กวบเนาะ นั่นน่ะ เห็นบ่ สวยบ่น่ะ ยังมีอีกเด้ ยังบ่หมด ยังมีอีกเด้ เอ้า โอ้โห โผล่บ่หมดเนาะ จ้ะ นั่นดิ งามๆ เห็นบ่ จ้ะ สวยๆ จ้ะ พี่น้อง ปานนั้นว่าแต่บ่หลาย สาวลุงว่าบ่หลาย เกือบเต็มตะกร้า บอกสาวลุงแล้ว สาวลุงบ่เชื่อ มา มา สวยๆ จ้ะ ฟังเสียงเด้อพี่น้องเด้อ ลัด กรุดกรุดอยู่เนาะ อะไรเนี่ยสาวลุง อิหยัง นี่เนี่ย โดนทางนะ สวยเลย จ้ะ โอ้ย เบิ่งไป ลืมกดเปล่าสาวลุง ถ่ายแล้ว ถ้าลืมกดเสียดายเด้ เห็นก็ออกกันก็เลยมาดูเนาะสาวลุง จ้า เห็นน้องเพิ่นลงเฟซเมื่อวานเนี่ย เอ้า เหลือสามดอกสุดท้ายแล้ว โอ้ย ยังผู้นำดำเนาะ สี่ดอก ทางผู้นำ สี่ดอก โอ้ หนอน หนอนกินบ่ นี่ หนอนกิน มา ตัวนี้ ตัวนี้ เบิ่ง ดอกนี้สวยงามเด้อจ้ะพี่น้อง ปกติสิเป็นแบบนี้เด้อจ้ะ แต่ละดอกเนาะบ่าวต้อม จ้า โอ้นี่นะ โอ้ย งามอีหลี หั่น ยังขามันบ่ทัน ขา เสียดายของ สวยเนาะ จ้า ตัวพี่ สุดท้ายจ้ะ ยังคือเป็นจังซี่ โอ้ โอ้ย คือเละอย่างงี้ ยังเป็นบ่ได้บ่ต้อม ไม่รู้เหมือนกันสาวลุง เอาบ่ได้แล้วบ่ เอาได้บ่ โอ้ย เอาได้ละขาแล้ว โอ้ หวานเจี๊ยบหมดแล้วนี่ เอาไป สวยอยู่ เอาดวงดีเนาะ เดินเต้น จ้า สรุปผลงานเด้อจ้ะพี่น้องเนาะ บ่าวต้อม จ้า ปานว่าแต่หน่อยหน่อย บ่ได้หน่อยเด้อจ้ะ หน่อยได้จ้ะ เบิ่ง ดอกงามๆ ใหญ่ขนาดเนาะ บ่าวต้อมเนาะ โอ้ ดีใจขนาดเลย ดีใจเด้อจ้ะพี่น้อง ได้เก็บเห็ดปวกแล้วเด้อจ้ะ แต่ก็จักสิมีหรือบ่มีเนาะ มือใหม่เนาะ จ้า เดี๋ยวก็สิเลาะไปเรื่อยๆ เด้อจ้ะพี่น้องจ้ะ ไป บ่าวต้อม หากับเมือ จ้ะ ไป เป็นคลิปที่ดีใจขนาดเลยพี่น้อง ได้เก็บเห็ดปวกหัวดำ ของที่ดีใจในเดือนนี้เนาะ จ้ะ ได้เก็บเห็ดปวกหัวดำ เห็ดแดงกอหรือแดงหลวงพี่น้อง แล้วก็เห็ดไข่ ความหวังที่เรารอคอยเริ่มมาแล้วพี่น้อง ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตาม ขอบคุณพี่น้อง FC ใหม่และ FC เก่า ทั้งในประเทศและต่างประเทศ ที่เข้ามารับชมคลิปของเราทั้งสองคนเนาะ และติดตามให้เราทั้งสองคนยาวๆ นะพี่น้องเนาะ ถ้าผิดพลาดประการใดต้องขอโทษขออภัยพี่น้อง วันนี้บ่าวต้อมกับสาวลุงขอลาไปก่อนครับ รอชมคลิปหน้า วันนี้สวัสดีครับ สวัสดีจ้าพี่น้อง เต็มตะกร้าพี่น้อง ขอบคุณทุกไลค์ทุกแชร์ ทุกคอมเมนต์เด้อจ้าพี่น้องจ้า เบิ่งดอกสวยๆ งามๆ เนาะบ่าวต้อมเนาะ สะออนเด้อจ้าพี่น้องจ้า 2 กิโล ถ้าพี่น้องเพิ่นมาสัมผัสเองแฮงสิดีใจเนาะบ่าวต้อมเนาะ จ้า ไปจ้าพี่น้องจ้า